ప్రజలు ముఖ్యమంత్రులుగా చేయడం ఎందుకు, ఎమ్మెల్యేలుగా ఎన్నిక కావడం ఎందుకు? ఎవరికి స్వార్థం, వాళ్ళని వీళ్ళు తిట్టుకుంటున్నారు, వీళ్ళు వాళ్ళు తిట్టుకుంటున్నారు. ఎలక్షన్ కమిషన్ ఎవరైతే ఉంటాడో వాళ్ళే ముఖ్యమంత్రిగా చేసేయచ్చు కదా. ఎలక్షన్ సంఘం అనేది స్వతంత్ర ప్రతిపత్తి ఉంటుంది కాబట్టి దాంట్లో గవర్నమెంట్ ఇన్వాల్వ్మెంట్, ప్రతిపక్షాల ఇన్వాల్వ్మెంట్ ఏమీ ఉండదు. వైఎస్ఆర్ కాంగ్రెస్ పార్టీ సీట్ చేస్తూ ఉంది ఎంపీటీసీలు, జెడ్పీటీసీలు ఎలక్షన్ అని చెప్పి. అంటే కొంతమందికే అంటున్నారు కానీ మా వరకు మాకైతే చేరింది. అమ్మఒడి వచ్చింది, మా ఇద్దరు పిల్లలంటే ఒకరికి వచ్చింది, మా ఫ్రెండ్ది ఆటో ఉంటే వాడికి 10,000 వచ్చినాయి. వైసీపీ అధినేత వైఎస్ జగన్మోహన్ రెడ్డి 151 అసెంబ్లీ సీట్లతో ఘన విజయం సాధించారు. ముఖ్యమంత్రిగా 10 నెలల కాలాన్ని పూర్తి చేసుకున్నారు. జగన్ పాలనను అంచనా కట్టడానికి ఇది చాలా స్వల్ప సమయం. ఎందుకంటే ఇంకా ఆయనకు 4 ఏళ్ల 2 నెలల సమయం ఉంది. అయితే ఏ మాటకా మాట చెప్పుకోవాలి. కేవలం 10 నెలల కాలంలో ఇంత సంచలనం రేకెత్తించిన ముఖ్యమంత్రి మరొకరు తెలుగు గడ్డపై గతంలో లేరు. భవిష్యత్ గురించి చెప్పలేం. ప్రజల హృదయాల్లో చెరగని ముద్ర వేసుకునేలా పాలన సాగించాలన్న జగన్ ఆశయాన్ని ఎవరూ శంకించలేరు. ఎలాగైతే తండ్రి వైఎస్ రాజశేఖర రెడ్డి చనిపోయిన తర్వాత ప్రజలు దేవుడిలా కొలుస్తూ ఆయన ఫోటోను పెట్టుకున్నట్టే తన ఫోటోను కూడా తమ ఇళ్లలో పెట్టుకునేలా పాలన సాగిస్తానని జగన్ అనేక సందర్భాల్లో చెప్పారు. అంతేకాదు తండ్రి కంటే ఉన్నతంగా ప్రజా సంక్షేమ పథకాలు అందిస్తానని కూడా ఆయన పదే పదే చెప్తూ వచ్చారు. సంక్షేమ పథకాల అమల్లో తండ్రికి మించిన తనయుడిగా పేరు సంపాదించుకున్నారు. అధికారంలోకి వచ్చిన మొదటి రోజు నుంచి మేనిఫెస్టో అమలుకు సీరియస్గా దృష్టి పెట్టారు. సీఎంగా ప్రమాణ స్వీకారం చేసిన మరుక్షణమే వృద్ధుల పింఛన్ను 3,000కు పెంచే క్రమంలో మొదటి విడతగా 2,250 చేస్తూ ఫైల్పై సంతకం చేశారు. ఇలా మొదలుపెట్టిన జగన్ నవరత్నాల్లోని ప్రతి స్కీమ్కు ఒక్కో నెల శ్రీకారం చుడుతూ వచ్చారు. తనవి చంద్రబాబులా ఎన్నికల పథకాలు కావని, ప్రజా సంక్షేమ పథకాలని ఆచరణలో చేసి చూపిస్తున్నారు. అంటే కొంతవరకు పర్వాలేదు. ఈ వర్కర్స్ని ఫస్ట్లో బాగా ఇబ్బంది పెట్టాడు కదా ఇసుక వేయటం వల్ల. ఆ తర్వాత చూస్తే ఆటో వాళ్ళకి వేయటం, ఫీజు రింబర్స్మెంట్ వేయటం, అమ్మఒడి అన్నీ బాగానే ఉన్నాయండి. చేరుతున్నాయండి. అంటే కొంతమందికే అంటున్నారు కానీ మా వరకు మాకైతే చేరినాయి. అమ్మఒడి వచ్చింది, మా ఇద్దరు పిల్లలంటే ఒకరికి వచ్చింది, మా ఫ్రెండ్ది ఆటో ఉంటే వాడికి 10,000 వచ్చినాయి. బాగానే ఉంది. పర్వాలేదండి, ఇంటికి వచ్చేస్తున్నారు. మాది మంగళగిరి మండలం ఎర్రబాలెం, బాగానే చేస్తున్నారు. మరి ఇంత చేస్తున్నా రాష్ట్రంలో ఏదో జరగరానిది జరుగుతున్నదనే భావన, తీవ్ర గందరగోళ పరిస్థితులు ఎందుకు అన్నదే అసలు ప్రశ్న. పాలనలో జగన్ మిస్ఫైర్ అవుతున్నది ఎక్కడా? ఇప్పుడు అందరినీ వేధిస్తున్న ప్రశ్న ఇది. దీనికి కారణం లేకపోలేదు. జగన్ ఆలోచన ధోరణే ప్రధాన సమస్య అని చెప్పక తప్పదు. జగన్ సరిదిద్దుకోవాల్సిన ప్రధాన లోపాలున్నాయి. ప్రజాస్వామ్యం అంటే కేవలం లెజిస్లేచర్ మాత్రమే కాదు. ప్రజాస్వామ్య మనుగడకు 4 స్తంభాలు ముఖ్యమే. ఈ 4 ఏంటంటే లెజిస్లేచర్, ఎగ్జిక్యూటివ్, జ్యుడిషియరీ, 4th ఎస్టేట్గా పిలుచుకునే మీడియా. జగన్ పదే పదే తాను 151 సీట్లతో అధికారంలోకి వచ్చానని, కావున అన్నీ తానేనప్పుడు మిగిలిన వాళ్ల జోక్యం ఏంటని ప్రశ్నిస్తున్నారు. అంతెందుకు 2 రోజుల క్రితం రాష్ట్ర ఎన్నికల సంఘం స్థానిక సంస్థల ఎన్నికలను వాయిదా వేసినప్పుడు సీఎం జగన్ సీరియస్ అయ్యారు. సీఎం నేనా ఆయనా అని ప్రశ్నించిన విషయం తెలిసిందే. ఈ రమేష్ కుమార్ గారు ఒకవైపున కరోనా వైరస్ సాకు చూపి ఇండెఫినెట్ గా నేను ఎలక్షన్లు పోస్ట్పోన్ చేస్తున్నాను అని చెప్పిన ఇదే పెద్ద మనిషి అదే ప్రెస్ మీట్ లోనే గుంటూరు, చిత్తూరు జిల్లా కలెక్టర్లను, ఎస్పీలను, మరికొంతమంది అధికారులను మాచర్ల సిఐని సహా తప్పిస్తూ ప్రకటన చేస్తారు. నిజంగా నాకు ఆశ్చర్యం అనిపిస్తుంది. ఎలక్షన్ కోడ్ అనేది ఉన్నప్పుడు ఎలక్షన్లు నోటిఫికేషన్ నుంచి అయిపోయే తేదీ దాకా ఏదైనా ఉన్నప్పుడు ఆ మధ్యలో నువ్వేమైనా చెయ్యి, మేము కూడా గమనుంటాం. కానీ ఒకవైపునేమో ఎలక్షన్లు ఇండిస్క్రిమినేట్గా నీ ఇష్టం వచ్చినట్టుగా పోస్ట్పోన్, విచక్షణ అధికారం అంట, ఎలక్షన్ పోస్ట్పోన్. అట్ ద సేమ్ టైం నువ్వే ముఖ్యమంత్రిగా ఎస్పీలను మారుస్తావు, కలెక్టర్లను మారుస్తావు. ఇంకా డెమోక్రసీలో ఇంకా ప్రజలు ఓట్లేయడం ఎందుకు, ప్రజలు ముఖ్యమంత్రులుగా చేయడం ఎందుకు, ఎమ్మెల్యేలుగా ఎన్నిక కావడం ఎందుకు, ఎమ్మెల్యేలుగా ప్రజలు ఓట్లేయడం ఎందుకు? వై షుడ్ ఎనీ గవర్నమెంట్ కమ్? ఎలక్షన్ కమిషన్ ఎవరైతే ఉంటాడో వాళ్ళే ముఖ్యమంత్రిగా చేసేయచ్చు కదా.
రాష్ట్ర ఎన్నికల సంఘానిది తప్ప ఒప్ప అనే విషయాలు పక్కన పెడితే ప్రజాస్వామ్య వ్యవస్థలో 4 స్తంభాల్లో ఏ వ్యవస్థకు ఆ వ్యవస్థ బలమైందని సీఎం గ్రహించాలి, గుర్తించాలి. ఒకవేళ లెజిస్లేచర్ మాత్రమే అన్ని వ్యవస్థల కంటే గొప్పదని భావించి అందుకు తగ్గట్టుగా వ్యవహరిస్తేనే రాజ్యాంగ సంక్షోభం తలెత్తుతుంది. జగన్ సర్కార్లో ప్రధానమైన లోపం 4 వ్యవస్థలను సమన్వయపరుచుకునే నెట్వర్క్ లేకపోవడం. ఈ విషయంలో చంద్రబాబు నాయుడికి మించిన వారు మరొకరు లేరు. తమకు ప్రతికూల పరిస్థితులు ఎదురైనప్పుడు జగన్ సహా వైసీపీ మంత్రులు, నేతలు తరచూ చంద్రబాబు వ్యవస్థలను మేనేజ్ చేస్తుంటాడని విమర్శిస్తుంటారు. ఇవన్నీ చేతకాని, అసమర్థత నుంచి వచ్చే విమర్శలే. తామెందుకు మిగిలిన వ్యవస్థలతో బాగుండడం లేదని జగన్తో పాటు ఆయన కోటరి ప్రశ్నించుకోవాలి. ఉదాహరణకు వైఎస్ రాజశేఖర్ రెడ్డిని తీసుకుందాం. మిస్టర్ సీఎం పేరుతో టీవీ9లో ఓ కార్యక్రమానికి వైఎస్ఆర్ఏ స్వయంగా స్టూడియోకు వెళ్లేవారు. ప్రేక్షకులతో నేరుగా మాట్లాడి క్షేత్రస్థాయిలో ప్రజా సమస్యలను తెలుసుకునేవాళ్లు. ఇక జగన్ విషయానికి వద్దాం. సీఎంగా బాధ్యతలు చేపట్టిన 10 నెలలకు, అది కూడా స్థానిక సంస్థల ఎన్నికలు వాయిదా పడిన నేపథ్యంలో మాత్రమే మీడియా ముందుకొచ్చారు. నిన్నటికి ఈ రోజు పొద్దునకి ఏం తేడా వచ్చిందో నాకు తెలియదు. కేవలం ఒకే ఒక తేడా నాకు కనపడింది ఏంటంటే వైఎస్ఆర్ కాంగ్రెస్ పార్టీ స్వీప్ చేస్తూ ఉంది ఎలక్షన్లకు. యునానిమస్ గా ఎలక్ట్ అయిన వాళ్ళు దాదాపుగా 9,000 మంది, 9,600 మంది ఎంపీటీసీలో 2,000 పైచులకు వైఎస్ఆర్సీపీ యునానిమస్ గానే స్వీప్ చేసింది అన్న ఒకే ఒక్క శుభవార్త వాళ్లకు దుర్వార్తగా వినిపించిన ఒకే ఒక్క ఘటన తప్ప ఇంకా ఎటువంటి ఘటన జరగలేదు. నిన్నటికి ఈ రోజుకి మధ్య జరిగింది ఏంటంటే అదొక్కటే జరిగింది. వైఎస్ఆర్ కాంగ్రెస్ పార్టీ స్వీప్ చేస్తా ఉంది ఎంపీటీసీలు, జెడ్పీటీసీలు ఎలక్షన్లను అని చెప్పి. అదర్ దెన్ దట్ దెర్ ఇస్ నథింగ్ ఎల్స్ వాట్ హస్ హ్యాపెండ్. ఈ మీడియా సమావేశానికి కూడా కేవలం కొంతమందికి మాత్రమే అనుమతి. వైఎస్ రాజశేఖర రెడ్డి ఎల్లో మీడియా యజమానులతో విభేదించారే తప్ప జర్నలిస్టులతో కాదనే విషయాన్ని గుర్తించాలి. కానీ జగన్ మాత్రం యజమానులతోనే కాదు, జర్నలిస్టులు కూడా వద్దనుకున్నారు. అంటే 4 స్తంభాల్లో ఒక స్తంభాన్ని పూర్తిగా కాదనుకున్నారన్నమాట. వైఎస్ తన ప్రేమతో శత్రువులను తగ్గించుకుంటే జగన్ మాత్రం తన వ్యవహార శైలితో ప్రేమించే వాళ్లను కూడా దూరం చేసుకుంటారు. ఇదే తండ్రి కొడుకుల మధ్య ఉన్న వ్యత్యాసం. ఇక న్యాయ వ్యవస్థ, చట్టం తన పని తాను చేసుకుంటుందని జగన్ ఆదర్శాలు చెప్తుంటారు. కానీ న్యాయ వ్యవస్థలో మంచి సంబంధాలు ఏర్పరచుకోవాల్సిన అవసరం ఎంతో ఉందని మరీ ముఖ్యంగా జగన్కు చెప్పాల్సిన అవసరం లేదు. న్యాయ వ్యవస్థతో సరైన సంబంధాలు లేకపోవడం వల్ల తన సర్కార్ ఎంత నష్టపోతుందో జగన్కు తెలిసినంతగా మరొకరికి తెలీదు. ఒక్కసారి తనకు వ్యతిరేకంగా న్యాయ వ్యవస్థలో తీర్పులిస్తే దాంతో కూడా తలపడ్డానికి సిద్ధపడే నైజం జగన్దే. ఇక ఎగ్జిక్యూటివ్ సిస్టమ్, సార్వత్రిక ఎన్నికల సందర్భంగా సీఎస్ మార్పు జరిగింది. భారత ఎన్నికల సంఘం సీఎస్గా సుబ్రహ్మణ్యాన్ని నియమించింది. జగన్ ప్రభుత్వం కూడా ఆయన్నే కొనసాగించింది. అయితే ఏమైందో తెలియదు కానీ ఉన్నట్టుండి ఆయన మార్పు జరిగి నీలం సహాని అనే మహిళా ఐఏఎస్ అధికారిని నియమించుకున్నారు. కానీ సీఎంఓలో ప్రవీణ్ ప్రకాష్ లాంటి అధికారులకు పెత్తనం ఇవ్వడం వల్ల మిగిలిన ఉన్నతాధికారుల్లో అసంతృప్తి ఉందనే టాక్ వినిపిస్తోంది. ఇక జగన్ సర్కార్లో సలహాదారులు తప్ప వ్యూహకర్తలు లేకపోవడం అతిపెద్ద లోపమని చెప్పొచ్చు. ఇప్పటికైనా సీఎం జగన్ లెజిస్లేచర్ మాత్రమే సర్వం అనే భావజాలం నుంచి బయటపడాలి. ఆ ఆలోచన జగన్ మనసులో ఉన్నంత వరకు ఆయన మిగిలిన వ్యవస్థలతో కలుపుకుపోలేరు. అలాంటప్పుడు పాలన ముందుకు సాగదు. ఏదో రకంగా అడ్డంకులు ఎదురవుతూనే ఉంటాయి. మనిషికి తల ఉంటేనే సరిపోదు. కళ్ళు, చెవులు, ముక్కు, నోరు ఇలా అన్ని వ్యవస్థలు సక్రమంగా పనిచేస్తేనే జీవితం సాఫీగా సాగిపోతుంది. అలా కాకుండా తానే గొప్పని తలనుకున్నా లేదు ప్రపంచాన్ని వీక్షించే తాను లేకపోతే తల ఉండి ఏం ప్రయోజనం అని కళ్ళు పొగరుబోతుతో వ్యవహరిస్తే, మిగిలిన విభాగాలు తాము పనిచేయడం మానేస్తే పరిస్థితి ఏంటో అర్థం చేసుకోవడం ఏమంత కష్టమైన పని కాదు. పైన పేర్కొన్నట్టు ప్రభుత్వం కూడా అలాంటిదే. ప్రభుత్వంలో అనేక యంత్రాంగాలు ఉంటాయి. వేటికవే గొప్ప. తండ్రిలా రెండోసారి అధికారంలోకి రావాలంటే జ్యుడిషియరీ, మీడియా, ఎగ్జిక్యూటివ్ వ్యవస్థలను సమన్వయం చేసే సమర్థులైన వ్యక్తులతో వ్యవస్థను నెలకొల్పాల్సిన తక్షణ అవసరం ఉంది. అలాంటి వ్యవస్థ లేకపోవడం వల్లే 10 నెలల కాలంలో జగన్ సర్కార్కు ఇన్ని అడ్డంకులు అని చెప్పక తప్పదు.